안녕하세요. 친절한 미녀 청능사 정순호 권장입니다. 귀를 파다 보면 눈이 스르르 감기면서 잠이 솔솔 오기도 하고요. 귓구녕이 시원한 느낌이 들어서 좋긴 한데요. 갑자기 생각지도 못하는 타이밍에 재치기가 나와서 깜짝 놀란 경험들 있으시죠? 저도 사실 이런 경험 있습니다. 임상에서 보청기 제작을 위해서 귓본을 채취할 때 귓속을 건드리면 유난히 재치기를 하면서 눈물까지 흘리는 분들도 있습니다. 참 신기하죠? 자, 그럼 귀를 파면 왜 기침이 나는지 알아볼게요. 바로 미주신경 반사 현상 때문입니다. 귀바퀴 뒤쪽과 기도 사이에 분포되어 있는 아놀드 신경인 미주신경이 예민하게 반응하여 반사적으로 나오는 생리적인 현상입니다. 기침이 난다고 해서 걱정할 필요 없습니다. 자, 그럼 귀지 어떡하지? 기침이 나도 억지로 귀지를 참고 파야 하나요? 귀지는 귓구멍인 외이도를 보호해주고 바깥에서 들어오는 세균이나 벌레가 유입되는 것을 막아주는 역할을 하는데요. 귀지는 땀샘과 분비물 등 피부에 벗겨진 표피가 뭉쳐져서 생기는 현상입니다. 더럽고 해로운 성분이 아니고 우리 몸에서 만들어내는 정상적인 분비물입니다. 귀지를 자주 파게 되면 귓구멍의 피부가 건조해져서 귀 가려움증을 유발할 수 있고 귀지샘이 자극을 받아서 오히려 귀지가 과도하게 분비될 수 있는데요. 적당한 귀지는 외이도 보습을 유지해 주기도 하며 저절로 배출되기 때문에 억지로 파낼 필요가 없습니다. 만약 집에서 도구를 사용하여 물리적인 힘으로 요리조리 후비게 되면 세균에 감염될 위험도 있고 피부 지방층이 파괴되어 급성염증이나 만성 외이도염이 생길 수도 있습니다. 귀를 파다 애완동물이나 옆 사람이 잘못하다 팔을 건드리게 되면 피나 고름이 나오기도 하는데요. 고막이 뻥 뚫리는 천공이 생길 수도 있습니다. 심한 경우 영구적인 청력 손상으로 이어질 수도 있으므로 정기적으로 이비인후과를 방문하셔서 안전하게 귀지를 제거하는 것이 가장 좋습니다. 만약 중이염이 있거나 귀지가 저절로 배출되는 능력이 저하된 노인분들 그리고 보청기 착용자라면 한 달에 한 번 정기적으로 이비인후과를 방문하셔서 귀지를 제거해 주는 것이 가장 좋습니다. 귓구녕이 꽉 막힐 정도로 귀지가 가득 차 있으면 소리가 잘 안 들릴 수 있잖아요. 서양 속담에 코끼리 다리보다 가는 것은 귓속에 넣지 말라는 말이 있습니다. 귓구멍에는 아무것도 넣지 말라는 뜻이겠죠? 이비인후과 가시면 시원하게 한 방에 뻥 뚫어드립니다. 지금까지 귀를 파면 기침이 나오는 이유에 대해 알아봤는데요. 혹시 이 영상 보시면서 귓구녕 흡입하면 안 돼요.